హాయ్ నమస్తే వెల్కమ్ బ్యాక్ టు మై ఛానల్ కుష్విత టాక్స్. సో ఇవాళ టాపిక్ ఏంటంటే లైక్ పిల్లలకి 1 year నుంచి బిలో ఉన్న పిల్లలకి కోల్డ్ కాఫ్, ఓన్లీ కోల్డ్ అండ్ కాఫ్ ఉంటుంది కదా. సో ఈ చలికాలం ఆల్రెడీ స్టార్ట్ అయిపోయింది. సో కొంతమంది పిల్లలకి ఈ వెదర్ వల్ల కొంతమందికి నార్మల్గా కోల్డ్ అండ్ కాఫ్ అనేది స్టార్ట్ అవుతుంది అనమాట. సో అలాంటప్పుడు మనము టెన్షన్ తీసుకుంటాము. సో ఇప్పుడు ఇప్పుడు అసలే సిచ్యువేషన్స్ బాగాలేదు. సో కోల్డ్ కాఫ్ అంటే ఇంకా టెన్షన్ తీసుకుంటాం అనమాట. సో అలాంటి టెన్షన్స్ ఏమీ లేకుండా మనము నార్మల్గానే న్యాచురల్ వేలో సో నేను యూజ్ చేశాననమాట మా పాపకి. సో ఇలాంటి వేలో మనము ఓన్లీ కోల్డ్ అండ్ కాఫ్ని తగ్గించుకోవచ్చు అనమాట. సో అదేలాగో ఇప్పుడు తెలుసుకుందాం. సో ఇది వచ్చేసి సింపుల్ వే అనమాట. సో మనకి ఇంటి దగ్గర దొరికే థింగ్స్తోని మనము ఈ కోల్డ్ అండ్ కాఫ్ అనేది తగ్గించుకోవచ్చు అనమాట. ఫైన్, సరేనా? సో లేట్ చేయకుండా టాపిక్లోకి వెళ్ళిపోదాం. సో టాపిక్లో వెళ్ళే ముందు మన ఛానల్ని కనుక ఫస్ట్ టైం చూస్తున్న వాళ్ళు సో ప్లీజ్ మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. అలాగే పక్కన బెల్ ఐకాన్ ఉంటుంది, దానిపైన యాక్టివేట్ చేసుకోండి. సరేనా? లేట్ చేయకుండా టాపిక్లోకి వెళ్ళిపోదాం. సో టాపిక్ వచ్చేసి కోల్డ్ అండ్ కాఫ్ తగ్గించుకోవడానికి. సో మనం వచ్చేసి నార్మల్గా మీకు అందరికీ ఐడియా ఉంటుంది అనుకుంటున్నాను. సో కప్రిల్లాకు అనేది ఐడియా ఉంటుంది అందరికీ. సో కప్రిల్లాకు అండ్ దీంతో పాటుగా కుక్క తులసి అంటారనమాట. సో ఈ కుక్క తులసి అనేది మనకు ఎక్కడ దొరుకుతుందంటే నార్మల్గా మన ఇంటి దగ్గర దొరికే తులసి కాదు. సో బయట పొలాల్లో దొరుకుతుంది తులసి అనమాట. సో దాన్ని కుక్క తులసి అంటారంట. సో కుక్క తులసి ఆకులు అనమాట. సో మామూలుగా తులసి ఆకుల్లాగే ఉంటుంది, బట్ అది కొంచెం డిఫరెంట్గా ఉంటుంది అనమాట. బట్ అది బయట దొరుకుతుంది అనమాట మనకు పొలాల్లో. అండ్ మనకు ఖాళీ స్పేస్ ఎక్కడైనా బయట కొంచెం అక్కడ దొరికితే కనుక అక్కడ ఖచ్చితంగా మీకు దొరుకుతుంది అనమాట. సో కప్రిల్లాకు అండ్ కుక్క తులసి అనమాట. సో ఈ రెండింటిని తీసుకోవాలి. సో ఈ రెండింటిని తీసుకొని మనము పెనం పైన లైట్గా గోరువెచ్చగా కాల్చుకోవాలన్నమాట. సో కాల్చుకున్న తర్వాత ఈ రెండింటిని యొక్క పసురుని తీసుకోవాలన్నమాట. ఈ రెండింటిని బాగా స్క్వీజ్ చేశారనుకోండి, మనకు ఆ జ్యూస్ అనేది వస్తుంది అనమాట. ఈ రెండు ఆకుల యొక్క జ్యూస్ అనమాట. సో ఆ జ్యూస్ని తీసుకొని మనము 2 tablespoon జ్యూస్ని తీసుకొని పిల్లలకి పట్టించాలన్నమాట. సో ఇలా కనుక పట్టిస్తూ వచ్చారనుకోండి, ఒక 3 to 4 days పట్టించండి. పిల్లలకి ఉన్న కోల్డ్ అండ్ కాఫ్ అయితే ఖచ్చితంగా అయితే క్యూర్ అవుతుందండి. సరేనా? సో టాపిక్ అయితే ఇది ఫ్రెండ్స్. సో అందరికీ యూస్ఫుల్ అవుతుంది, లైక్ పిల్లలకి. సో 1 year నుంచి బిలో ఉన్న పిల్లలకి యూస్ఫుల్ అవుతుంది. అండ్ మీకు కనుక తెలిసిన ఫ్రెండ్స్ అండ్ రిలేటివ్స్ ఎవరైనా ఉంటే కనుక ఈ వీడియోని షేర్ చేయండి. యూస్ఫుల్ అయితే ఖచ్చితంగా అవుతుంది అనమాట. సో థ్యాంక్స్ ఫర్ వాచింగ్. హ్యావ్ ఏ బ్రైట్ డే. బై బాయ్.